ఓకే. కాఫ్ అనేది ఈ రోజుల్లో అస్సలు నెగ్లెక్ట్ చేయట్లేదండి. కొంచెం అంటే ఓవర్ కాషియస్‌గా కూడా ఉంటున్నారు. కాఫ్ కనిపించగానే కరోనా పాండమిక్ వల్ల. అసలు కాఫ్ కంటిన్యూస్‌గా ఉండడం, ఒక్కొక్కసారి కాఫ్‌లో బ్లడ్ కూడా. ఇవి ఏ సమస్యలు కావచ్చంటారు? ఒకటి కాఫ్ అనేది మనం 3 రకాలుగా డివైడ్ చేసుకోవచ్చండి. కాఫ్ లెస్ దాన్ 3 వీక్స్, ఇన్ బిట్వీన్ 3 to 8 వీక్స్, మోర్ దాన్ 8 వీక్స్. కరోనా వచ్చిన పేషెంట్స్లో కాఫ్ వస్తుందండి. కాఫ్కి ముందు వాళ్ళకి ఫీవర్ కూడా వస్తుంది. కంపల్సరీగా కోవిడ్ టెస్ట్ చేయించుకుంటారు. సో వాళ్ళు నెగ్లెక్ట్ చేయరు, అది ఓకే యాజ్ యూజువల్. అలా కాకుండా కొంతమంది జ్వరం రాకుండా కంటిన్యూస్గా కాఫ్ వస్తూ ఉంటుంది, నెగ్లెక్ట్ చేస్తూ ఉంటారు. అలా ఎన్ని రోజులు నెగ్లెక్ట్ చేసి వదిలేయచ్చు. 3 వారాల కన్నా దగ్గు ఎక్కువ ఉంది, జ్వరం లేదు, మీరు డెఫినెట్గా డాక్టర్ని కలవాలి. లేకపోతే 8 వారాల కన్నా దగ్గు ఎక్కువ ఉంది, జ్వరం లేదు, కానీ మీరు డాక్టర్ని కలవాలి. ఎనీథింగ్ మోర్ దాన్ 3 వీక్స్ డెఫినెట్గా డాక్టర్ని కలిస్తేనే మంచిది. ఏమై ఉండొచ్చు 3 వారాల కంటే దగ్గు ఎక్కువ వస్తుంది. మీరు యంగ్ పేషెంట్స్ అయితే 3 వారాల కంటే దగ్గు వస్తుంటే ఒకటి మెయిన్గా ఇండియాలో టీబీ సస్పెక్ట్ చేస్తారు. లేకపోతే టీబీ రిలేటెడ్ లంగ్ ఇన్ఫెక్షన్స్ వస్తూ ఉంటాయి. అంటే బ్రాంకియక్టాసిస్ అని, లేకపోతే ఊపిరితిత్తుల్లో నెమ్ము కూడుకోవటం అని, అలాంటివి వస్తూ ఉంటాయి అన్నమాట. అవి సస్పెక్ట్ చేస్తారు. లేదు మీకు 3 వారాల కన్నా దగ్గు వస్తుంది కానీ ఎక్స్రే నార్మల్గా ఉంది, మీకు జ్వరం కానీ ఆయాసం కానీ గొంతులో పిల్లి కూతులు కానీ అలాంటివి ఏమీ లేవు, ఇంకే రీజన్స్ అయి ఉండొచ్చు. ఒకటి మీకు ముక్కులో నుంచి గొంతులోకి పోస్ట్ నేసల్ డ్రిప్ అంటారు, అలా పడిపోతూ ఉంటుంది. లేకపోతే జీఈఆర్డి అంటారు, కొంతమందికి అన్నం తిన్న తర్వాత దగ్గు ఎక్కువ వస్తూ ఉంటుంది, దాన్ని జీఈఆర్డి అంటారు, అలా అయి ఉండొచ్చు. లేకపోతే ఇంకా పోస్ట్ వైరల్ సిమ్టమ్స్లో కూడా దగ్గు వస్తూ ఉంటుంది, అలా అయి ఉండొచ్చు. ఓల్డ్ ఏజ్లో డెఫినెట్గా కనుక దగ్గు ఇలా ఎక్కువ శాతం వస్తూ ఉంటే ఒకే ఒకటి సస్పెక్ట్ చేస్తారు, మ్యాలిగ్నెన్సీ, లంగ్ మ్యాలిగ్నెన్సీ సస్పెక్ట్ చేస్తారు. లంగ్ క్యాన్సర్ అయ్యే రిస్క్ ఉండొచ్చు. అంటే స్మోకర్స్కి నాగింగ్ కాఫ్ అంటే వాళ్ళకి కంటిన్యూస్గా గొంతు సవరించు అట్లాంటి సిమ్టమ్స్ ఉంటూనే ఉంటుంటాయండి. వాళ్ళది కామనే అని కూడా అనుకుంటుంటారు. అది హెల్త్ ప్రాబ్లం అవ్వచ్చా? అంటే ఓల్డ్ ఏజ్లో స్మోకర్స్కి అలాంటి కఫ్ వస్తే నెగ్లెక్ట్ చేయకూడదండి. అంటే అబోవ్ 60 ఇయర్స్, 40 to 60 ఇయర్స్ ఓకే, వాళ్ళు గొంతు సవరించుకోవటం వరకు ఓకే. డీప్ కఫ్ చేస్తున్నారా అనేది చూసుకోవాలి. డీప్ కఫ్ అనేది ఆల్వేస్ అసలు నెగ్లెక్ట్ చేయకూడదు. గొంతు సవరించుకోవడానికి కఫ్ అయితే ఓకే. ఇంకొకటి స్మోకర్స్కి దగ్గుతునేటప్పుడు రక్తం పడుతున్నా కూడా నెగ్లెక్ట్ చేయకూడదు. ఆర్ బ్లడ్ టింజ్డ్ స్ఫుటమైనా కూడా నెగ్లెక్ట్ చేయకూడదు. అంటే అప్పుడప్పుడు కనిపిస్తుంటుంది వాళ్ళు గట్టిగా దగ్గినప్పుడు అలాగా, అది కూడా కొంచెం అంటే ఒక డేంజరస్ సిమ్టమేనా? అంటే ఇప్పుడు బ్లడ్ కూడా రకరకాలుగా ఉంటుందండి. బ్లడ్ టింజ్డ్ స్ఫుటం ఉంటుంది, లేకపోతే మొత్తం బ్లడ్డే పడవచ్చు బయటికి. బ్లడ్ టింజ్డ్ స్ఫుటం అయితే కొంచెం అంటే మనము దగ్గే తెవడతో పాటు కొంచెం రక్తము కనిపిస్తూ ఉంటుంది అనమాట. దాన్ని కొంచెం ఏమంటే అది చాలా షార్ట్ హిస్టరీ అనమాట. ఏదన్నా పైన ఊపిరితిత్తుల పై భాగంలో ట్రెకియా అవన్నీ ఉంటాయి అన్నమాట, లారింగ్స్, వాటిలో చిన్నపాటి ఇన్ఫెక్షన్స్ లేకపోతే చిన్నపాటి వైరల్ ఇన్ఫెక్షన్స్ వల్ల కూడా అలా బ్లడ్ పడవచ్చు, అది పర్వాలేదు. అలా కాకుండా ఎక్కువ శాతం రక్తమే పడుతుంది, రక్తంగా పడిపోతుంది. ఒక రోజులో 1/2 లీటర్ కన్నా ఎక్కువ రక్తం వామిటింగ్స్ అవుతున్నాయి, అసలు నెగ్లెక్ట్ చేయకూడదు. టోటల్ కంటిన్యూస్ బ్లడ్ అనేది పడుతుంటే మాత్రం ఆల్వేస్ నెగ్లెక్ట్ చేయకూడదు. వాళ్ళు ఖచ్చితంగా డాక్టర్ని అప్రోచ్ చేయాలి.